মধ্যে সিআরবির মধ্যে এক্কান ভিডিও ভাইরাল অইয়ে। সিআরবির যারা সিকিউরিটি আছে, এলাকার মানুষ আছে, ইতারা হদ্দে কি তোঁয়ারা দিনর বেলা এডে জোড়া জোড়া বইয়ো দে, জোড়া জোড়া বুঝো তো, আঁরা জোড়া জোড়া বইয়ো দে, ইন ন বইস্যো। কারণ মাসে রোজা। রমজান, রমজান। তোঁয়ারা এডে একজন একজন বেড়াই দিতে লাইগ্যো, বই আড্ডা গইত্তে লাইগ্যো, ইন রোজার মাসও, 11 মাস গইজ্জো গইজ্জো, রোজার মাসও ন গইজ্জো। দেইলাম দে হয়েকজন, মানে কি, ড্যাডি মাম্মির হইল্যা ফোয়া হইত ন পারি, মানে ইতারা অনর সিকিউরিটি গার্ডর গা উজু যার। ইটা কি রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস পাকর মধ্যে ঘোষণা গরে দে যে তোঁয়ারা মসজিদর মধ্যে অবস্থান গরিয়েরে এতেকাফর মাধ্যমে তোঁয়ারা লাইলাতুল কদর তালাশ গরো। حامدا ومصليا ومسلما، أما بعد. সুপ্রিয় দর্শক শ্রোতা, হাছ কিংবা দূর, দেশ কিংবা প্রবাস, যারা যেড়েত্তুন আঁরারে দেইকতে লাইগ্গুন, দেহিবান, প্রত্যেকরে আজিয়া সাতগাইয়া C plus TV স্টুডিওত্তুন রমজান মুবারকর শুভেচ্ছা এবং সালাম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। পবিত্র রমজান মাসত আঁরা গুরুত্বপূর্ণ বিষয় লই অনরার সামনে উপস্থিত অই। আঁরা আলোচনা অইন্যুম রমজান মাসত মুমিন অলর করণীয় কি? ইমানদার অল, মুমিন অল এই রমজান মাসরে কিভাবে গুরুত্ব দিবো, তারা কি কি গরিবো, এই বিষয়র উদ্দি আঁরা আলোচনা অইন্যুম। আর উগ্গুয়া বিষয় অইলদি, আঁরা প্রত্যেকে অবগত আছি, রমজানুল মুবারকত আঁরা লাইলাতুল কদর তালাশ গরিবাল্লাই 20শে রমজানত্তুন প্রত্যেক জামে মসজিদত এতেকাফ অবস্থান গরে। এই এতেকাফ অবস্থান গরি এন্ডে করণীয় কি কি আছে, এতেকাফকারী অলে কি কি গরিবো, এই দুয়ো বিষয় আঁরা আজিয়া অনরার লই উপস্থাপন গইজ্জুম, তুলি আইন্যুম। চলন আঁরা বিজ্ঞ আলোচক অলর পরিচয় পর্বগান শেষ গরি। আঁর ডানে যারে দেইকতে লাইগ্গুন, আঁরার দক্ষিণ চট্টগ্রামত পরিচিত মুখ, শায়েরে আহলে সুন্নত, বিশিষ্ট আলেমে দ্বীন, যারে আঁরা যেহনো মিডিয়াত, বিভিন্ন জায়গাত সর্বদা অনলাইনর মাঝে আঁরা দেইকতে পাই, যার কণ্ঠর আওয়াজ শুনিলে আঁরা বুঝিত পারি ইবা শায়েরে আহলে সুন্নত। বিশেষ গরি হযরতে সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু একাডেমির সুযোগ্য প্রতিষ্ঠাতা পরিচালক মাওলানা মোহাম্মদ এনামুল হক এনাম হুজুর, অনে কেন আছন? আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আলহামদুলিল্লাহ। ওয়ালাইকুম আসসালাম। শুকরান। আঁর বামে আরেকজন তরুণ ইসলামী স্কলার উপস্থিত আছে, বিশেষ গরি হাজী ফজলুর রহমান জামে মসজিদর সুযোগ্য খতিব, বিশিষ্ট আলেমে দ্বীন, হাফেজ কারি আল্লামা সোহাইল উদ্দিন জেহাদি। হুজুর, কেন আছন অনে? আছি, আলহামদুলিল্লাহ, ভালো আছি আমরা দোয়ায়। ইমানদার যারা, ইতারা কিন্তু আল্লাহ পাকল্লাই স্পেশাল কিছু গরে। বেশক। এই স্পেশাল ইমানদার অলর করণীয় কি? এবং বউত কিয়ু চাদ্দে কি ইমানদার অইবাল্লাই, কিন্তু করণীয় কি ইয়ান ন জানে। ইয়ান আঁরা অনর জবানত্তুন আঁরা দর্শক অলর উদ্দেশ্যে। শুকরান, আলহামদুলিল্লাহ। আঁই প্রথমে আঁরার বিজ্ঞ আলোচক সিদ্দিক ভাইকে মোবারকবাদ জানাইর এবং সি প্লাসর মাধ্যমে দেশে প্রবাসে দূরে কাছে যারা দেহের দেইবো বেগ্গুনরে আঁই রমজানুল মুবারকর শুভেচ্ছা জ্ঞাপন গরির। বিশেষ গরি যে গুরুত্বপূর্ণ উগ্গুয়া বিষয়, ইয়ান যদি আঁরা সহজে লই দে অয়, আল্লাহ সুবহানাহু ওয়া তাআলা ইয়া আইয়ুহাল্লাযীনা আমানু দিয়েরে এই রোজারে আল্লায় শুরু গইজ্জে, রোজার বর্ণনাগান আঁরার হাছে দিয়ে। মেসেজগান আঁরার হাছে ফাটাইয়ে। আঁরার হাছে ফাটাইয়ে, আলহামদুলিল্লাহ। আল্লাহু আকবার কাবীরা। আল্লায় শুধু ইমানদার অলল্লাই যে রোজা, আল্লাহ ইয়ান প্রথম শুরু গইজ্জে দে, ইয়া আইয়ুহাল্লাযীনা আমানু। মাশাআল্লাহ। এ আঁর ইমানদার অল, এ আঁর হাছ বন্দা অল, আঁর মহব্বত ভালোবাসার বন্ধু অল। তারপরে হদ্দে কুতিবা আলাইকুমুস সিয়াম। তোঁয়ারার উদ্দি আঁই কি? রোজা ফরজ গরি। কামা কুতিবা আলাল্লাযীনা মিন ক্বাবলিকুম লাআল্লাকুম তাত্তাকুন। আল্লাহু আকবার। আল্লায় শেষর শব্দ যিবা লাআল্লাকুম তাত্তাকুন হইয়ে, ইবা দিয়েরে যদি আঁরা শুরুরে এদ্দে শেষরে যদি মিলাই দি অয়, তইলে দেহা যাদ্দে আমানু হইয়েরে ডাক দিয়ে, শেষদি মুত্তাকি অলর কাতারর মধ্যে আঁরারে আল্লায় শামিল গরিবাল্লাই মধ্যখান এক্কান পথ রাস্তা, ইয়ান অইলদি রোজা। মাশাআল্লাহ। অর্থাৎ রোজা যে ব্যক্তি রাহিবো, ইবে আল্লাহর ডাকর মধ্যে সাড়া দিয়ে, আমানর ডাকর মধ্যে সাড়া দিয়ে, এবং রোজা যে ব্যক্তি রাহিবো, ইবে মুত্তাকি অলর, ইমানদার অলর, মোমেন অলর খাতার বন্দি গিয়ে। তইলে এহন আঁরা মোমেন অইবাল্লাই, আল্লাহর ডাকর সাড়া দিবাল্লাই রোজা রাইক্কি। রোজা ইবে এন উগ্গো জিনিস, বাস্তবিক মুত্তাকি অইবাল্লাই, আল্লাহর ভয়কারী যারার ভিতরে আছে, ইমানদার বন্দা যারা, ইতারার ভিতরে ইত্তাকুল্লাহ, আল্লাহ ইত্তাকুল্লাহ, ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহ, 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 বিভিন্ন সময়ে বিভিন্ন আয়াতর বিভিন্ন ভাবে হই। কিন্তু ইত্তাকুল্লাহর প্র্যাকটিক্যাল ইবে অনে ফাইবান দে মাহে রমজানুল মোবারক। মোমেন অইবাল্লাই, মোমেন অলর করণীয় বিষয়র মধ্যে 1 নম্বর নাজি রাহিবাল্লাই ইবা অইলদে রোজা। অর্থাৎ রোজার হনো বিকল্প নাই মোমেন অইবার, রোজার হনো বিকল্প নাই মুত্তাকি অইবার, রোজার হনো বিকল্প নাই ইত্তাকুল্লাহ, আল্লাহর ভয়কারী হিসেবে নিজরে গঠন গরিবাল্লাই। রোজা অইলদে 1 নম্বর। দ্বিতীয় পর্বে অইলদে মোমেন অইবাল্লাই যে রোজা, এই রোজা ইয়ান আল্লাহ আঁরারে, আঁর আল্লাহ নমাজ ইয়ান যেন ইমানর এক্কান ঢাল স্বরূপ, রোজা ইবো আঁরাল্লাই এক্কান বড় ধরনর এক্কান ঢাল স্বরূপ। আস-সাওমু জুন্নাতুন। আস-সাওমু জুন্নাতান। অতএব আঁর রসুল হইয়ে দে, এ আঁর উম্মত অল, মহব্বত ভালোবাসার উম্মত অল, তোঁয়ারাল্লাই রোজা ইবে আল্লাহ ঢাল হিসেবে দিয়ে। তো অতএব আঁরা যারা মোমেন অইবাল্লাই চেষ্টা গরির, মোমেনর হাতারত যাইবাল্লাই চেষ্টা গরির, যারা ভালা অইবাল্লাই চেষ্টা গরির, আঁরার চিটাইঙ্গা ভাষাত এক্কান হতা আছে, হতা ভালা অইতে ফইসা ন লাই। ফইসা ন লাই। এক্কান হতা আছে, প্রবাদ আছে, মশহুর এক্কান হতা চিটাইঙ্গা ভাষার, হতা ভালা অইতে ফইসা ন লাই। আসলে এই ভালা অইতে ফইসা ন লাই যদি চিটাইঙ্গা মানুষে দীর্ঘদিন প্রবাদ হিসেবে হতার হতার মধ্যে হয়, কিন্তু বাস্তবিক যদি ভালা অইতে ফইসা ন লাই, এ শব্দ আঁরা নোট গরি দই, যোগ গরি দই, শামিল গরি দই রোজার ল, বাস্তব মিলি যারগই। কারণ সারাদিন অনে উপবাস থাইলেন, অনর চা হাইবার টেনশন নাই, ফইসার দরহার নাই, অনর ভাত হাইবাল্লাই টেনশন নাই, ফইসার দরহার নাই, অনর তো সারাদিনর হনো ব্যস্ততা, খিদা লাগনর ফরও, ফিফাসা লাগনর ফরও, অনর খিদা নিবারণর লাই হনো টেনশন নাই। অর্থাৎ অনে ইত্তাকুল্লাহ, বিনা ফইসায় আল্লাহর হাছে অনে ফোঁছি যাইবেন, বিনা ফইসায় অনে আল্লাহর একেবারে হাছে যাইবার, বন্ধু অইবার, মোমেন অইবার একমাত্র হাতিয়ার অইলদে আঁরার রোজা। রোজা। তো জুন্নাতান তথা ঢাল হিসেবে মোমেন অলে আঁরা যারা মোমেন বিষয়ে মোমেন অইবাল্লাই করণীয় যে শব্দ হই, আঁরার বিজ্ঞ আলোচক মহোদয়, উপস্থাপক মহোদয়, ইবার হতা অইলদে আঁরা মোমেন অইবাল্লাই আঁরাত্তে হয়েকখান জিনিস আঁরাত্তে ঢাল হিসেবে সামনে রাহন ফরিবো। ইয়ান অইলদে উগ্গা মানুষ রোজা রাহার অবস্থায় দিনর বেলায় ইবা রোজা রাইক্কে কিনা আল্লাহু আলাম রসুলু, কিন্তু গালাগালি গরের। তহন আঁই রোজাদার হিসেবে আঁই ওই বৈঠক ইয়ান ত্যাগ গরনান আঁল্লাই ইমানি দায়িত্ব। উগ্গা মানুষ অশ্লীল ভাষায় বিভিন্ন ধরনর হতাবার্তা হর, আঁই ইমানদার হিসেবে আগে প্রথম মানা গইজ্জুম, রোজাদার হিসেবে মানা গইজ্জুম। যদি মানা ন দয়, তর্ক গরে দে, আঁই নিজে ইত্তুন স্থান ত্যাগ গইজ্জুম। উগ্গা মানুষ অনর্থক উগ্গা মানুষর লই ঝগড়া গরের, তহন চেষ্টা গইজ্জুম দে আঁরা রোজাদার, ভাই ঝগড়া ন গইজ্জো, মারামারি ন গইজ্জো, কারণ রোজাদার। অতএব আঁই হতা যদি ন উনে দয়, আর কে আঁরা ইবাত্তুন ইয়ত্তুন সরাই দিয়ুম, বিবাদতান মিটাই দিবাল্লাই চেষ্টা গইজ্জুম, কারণ আঁই রোজাদার। এই যে ওজনে হম দন, বিভিন্ন ধরনর ফরটবাজি গরন, এই যে কৃত্রিম সৃষ্টি গরন, ইন মোমেনর হাজ ন। আঁরা মোমেন যারা, মুত্তাকি যারা, ইমানদার যারা, ইতারাত্তে সব সময় আল্লাহর উন্নে যে তাওয়াক্কাল রাহন ফরিবো, আল্লাহর মধ্যে ভয় রাহন ফরিবো, ইত্তাকুল্লাহর প্র্যাকটিক্যাল ইয়ান অইলদে রোজা। শুধু রোজা মানি অনর মুখ বন্ধ রাহন ন, রোজা মানি অনর চোগর রোজা, রোজা মানি অনর হানর রোজা, রোজা মানি অনর মস্তিষ্ক, অনর মেমোরি, চিন্তা ভাবনা, বেগ্গিনুল্লাই রোজা। তো মোমেন অইবো দে অনর শুধু উপাস থানর নান মোমেন ন, মোমেন অইবো দে অনর সার্বাঙ্গিক অনর রোজা, যেন ক্ষুধার ব্যাপারে আঁর ফেডর জ্বালা যন্ত্রণা আছে, চোগর মধ্যে আঁত্তে রোজা রাহন ফরিবো দে, যাতে আঁই রোজাদার, আঁই যেন অশ্লীল হনো জিনিস ন চাই, আঁই রোজাদার, আঁই যেন মুখ দিয়েরে দুই নম্বর হতা ন হই, রোজাদার, হনো অকাট্য ভাষায় গালাগালিত্তুন আঁই বিরত থাইক্কুম। তো মোমেনর যে বৈশিষ্ট্য যেগিন আছে, ইনর নাজি রোজার ভিতরে আছে। অতএব রোজাদার যারা, ইতারা যেন বাস্তবে মোমেন অইত ফারে, রোজাদার যারা বাস্তবে যেন আল্লাহর একেবারে নিকট যাইত ফারে, কারণ আল্লাহ সুবহানাহু ওয়া তাআলা পৃথিবীর জবিনর মধ্যে সবচেয়ে বেশি মহব্বত গরে দে রোজাদার অলরে। সুবহানাল্লাহ। কারণ রোজা ইবে সৈয়দনা আদম আলাইহিস সালাম, আঁরার আদি ফিতা হযরত আদম আলাইহিস সালাতু ওয়াস সালামত্তুন সৃষ্টি অইয়ে, আইমা বীজ দিয়েরে এবং যুগে যুগে সমস্ত আম্বিয়া আলাইহিস সালাতু ওয়াস সালাম, আম্বিয়া কেরামর তো রোজা ফরজ আছিল। যুগে যুগে সমস্ত আম্বিয়া আলাইহিস সালাতু ওয়াস সালামর রোজা ফরজ আছিল। যদিও বা ধরন আছিল ভিন্ন। ধরন আছিল ভিন্ন। সিআরবির মধ্যে এক্কান ভিডিও ভাইরাল অইয়ে, সিআরবির যারা সিকিউরিটি আছে, এলাকার মানুষ আছে, ইতারা হদ্দে কি, তোঁয়ারা দিনর বেলা ইয়াডে জোড়া জোড়া বইয়ো দে, জোড়া জোড়া বুঝো তো, আর জোড়া জোড়া বইয়ো দে, ইন ন বইস্যো। কারণ মাসে রোজা। রমজান, রমজান। তোঁয়ারা এডে একজন একজন বেড়াই দিতে লাইগ্যো, বই আড্ডা গইত্তে লাইগ্যো, ইন রোজার মাসও, 11 মাস গইজ্জো গইজ্জো, রোজার মাসও ন গইজ্জো। দেইলাম দে হয়েকজন, মানে কি, ড্যাডি মাম্মির হইল্যা ফোয়া হই ন ফারি, মানে ইতারা অনর সিকিউরিটি গার্ডর গা উজু যার, বা যারা এডে নিয়ন্ত্রণ দায়িত্বত আছে, ইতারার গা উজু যার, হেনস্ত গইত্তো চার, মানে ইতারারে উল্টো আরো ইয়া গর, হেনস্ত। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। সুপ্রিয় দর্শক, এই সমস্ত রমজানর সম্মানার্থে, উগ্গা বেধর্মীও রমজানর সম্মানার্থে ফানাহার গরা বন্ধ গরি দে। তইলে আঁরাত্তুন মাথা রাহন ফরিবো, যিয়ান শরীয়ত নাজায়েজ হারাম, ইয়ান রমজানত আঁরা মুসলমান অলে গইজ্জুম, হনোভাবে এই মুমিন অক ন অক, কিন্তু মুসলমান হিসাবে বেয়াগ্গুনত্তুন বর্জন গরন্নান খুবই দরহার। চলুন, আঁরা সময় স্বল্পতার হারণে আঁই ধন্যবাদ মুবারকবাদ জানাই আঁর বিজ্ঞ আলোচক এনামুল হক এনাম ভাইয়রে। আঁরা আঁরার আরেকজন আলোচক যিবার আলোচনা উনিবেল্লাই আঁরা অপেক্ষা গরি বই রই, বিশিষ্ট আলেমে দ্বীন মাওলানা সোহাইল উদ্দিন জেহাদি। আঁরা উজুরত্তুন নির্দিষ্ট বিষয়র উদ্দি আলোচনা উইন্যুম, উজুরত্তুন আলোচনা উইন্যুম দে, আঁরার মুরব্বি অলে কিন্তু এতেকাফ হনে হনে থাইবো অলরেডি নিয়ত গরি ফেলেই। রমজানত, 20শে রমজানত্তুন আঁরা এতেকাফ মসজিদত বই যাইবুন গই। তো ইতারার করণীয় কি? উজুর, অনে আঁর মুরব্বি অল, আঁর যারা পাঞ্জেগানা মুসল্লি, অধিকাংশ মুসল্লি কিন্তু রমজানত এতেকাফত অবস্থান গরে, কিন্তু তারা তো বছরে একবার রমজান আইয়ে, জানিলেও বউত কিছু মনত ন থাকে। তারার করণীয় কি কি, ইন এক্কানা অনে দর্শকদের উদ্দেশ্যে উপস্থাপন গরন। إن الحمد لله والصلاة والسلام على رسول الله. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولا تباشروهن وأنتم عاكفون في المساجد. صدق الله مولانا العظيم وصدق رسوله النبي الحبيب الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. সম্মানিত উপস্থাপক জনাব সিদ্দিক আকবর মেহেরী, অনরে ধন্যবাদ জানাইর, আঁরে উগ্গা বিষয়ে আলোচনা গরিবাল্লাই সুযোগ দিয়ুন। দেশত্তুন, বিদেশত্তুন, গ্রামত্তুন, শহরত্তুন যারা যেত্তুন দেখতে লাগে, বেগ্গুনরে ধন্যবাদ জানাইর, বেগ্গুনরে সালাম দির। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। এই পবিত্র রমজানুল মুবারক আঁরার হাঁছে আইস্যে, পুরা 12 মাসর মইধ্যে উগ্গা মাস, পবিত্র রমজান মাস। রসুল করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসে পাকর মইধ্যে ঘোষণা দেদ্দে, লাইলাতুল কদরর যে রাইত, কদরর যে রাইত, এই রাইত ইবা যেন হাজারো মাসত্তুন উত্তম। এই রমজানুল মুবারকও হাজারো মাসত্তুন বারে উত্তম মাস। তইলে আঁরা এই রমজান মাসর মইধ্যে, রজব মাসর মইধ্যে আঁরা বীজ বপন গইজ্জি এবাদতর, শাবান মাসর মইধ্যে আঁরা ইনরে সেচ দি, আঁরা যত্ন গইজ্জি। আর রমজান মাসর মইধ্যে আঁরা ফসল তুইল্লুম। ফসল তুলিবার মৌসুমর একদম যিয়ান টাচিং পয়েন্ট, যিয়ান একদম মোক্ষম সময়, ইয়ান অইলদে পবিত্র রমজানুল মুবারকর শেষ দশক। অর্থাৎ রমজানুল মুবারকর 20 রমজান সূর্য অস্ত যাইবার আগ মুহূর্তত্তুন লই একদম শাওয়াল মাসর চান দেহা যন ফইয্যন্ত এই 10 দিন অক বা 9 দিন অক, নাজাতর যে 10 দিন আছে। নাজাতর যে দিন আছে, ইন অইলদে ফসল তুলিবার, এবাদতর ফসল আঁর ঘরত তুলিবার, আঁর তকদিরর মইধ্যে আগামী এক বছর কি অইবো ন অইবো, ইন বেগ্গিনর এক্কান সুরাহা হিসাবে আঁরা এই 10 দিন ইনরে আঁরা বিবেচনা গরি থাকি। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস পাকর মইধ্যে ঘোষণা গরে দে যে তোঁয়ারা মসজিদর মইধ্যে অবস্থান গরিয়েরে এতেকাফর মাধ্যমে তোঁয়ারা লাইলাতুল কদর তালাশ গরো। সুবহানাল্লাহ। তো লাইলাতুল কদর তালাশ গরিবাল্লাই শেষ দশক, ইবা 21ত অইত ফারে, 23ত অইত ফারে, 25ত অইত ফারে, 27ত অইত ফারে, 29ত অইত ফারে। যদিও বা জমহুর উলামায়ে একরাম এক্কান বিষয়র উদ্দি একমত অইয়ে দে 27শে রমজানেই অইলদে লাইলাতুল কদর। ইয়ান আঁরার সহজল্লাই এক্কান সহজ গরি দিয়ে আর কি, আঁরার চিন্তাল্লাই। তো যাই হোক, তো এহন এতেকাফ আঁরা বউত কি আঁরা মসজিদর মইধ্যে এতেকাফ রাহি, এতেকাফ তাহিবাল্লাই এক নম্বরর মইধ্যে যিয়ান ব্যাপার ইয়ান অইলদে অনর সংসার ত্যাগ গরি, দুনিয়াদারি বেগ্গিন ত্যাগ গরি, অনর যাবতীয় হালাল যত হাম আছে, ইন বেগ্গিন ত্যাগ গরি, নিজরে একাকিত্ব গরিয়েরে মসজিদর মধ্যে শেষ 10 দিন, রমজান মাসর শেষ 10 দিন অবস্থান গরনর নাম অইলদে এতেকাফ। এতেকাফ। হযরতর আলোচনাত্তুন আরেকখান বিষয় এতেকাফর অনরে দর্শক শ্রোতার উদ্দেশ্যে ক্লিয়ার গরিতাম চাইদ্দি। এতেকাফ থাফন ইয়ান কি ফরজ নাকি সুন্নত নাকি নফল? এই বিষয় এক্কানা হই দিলে আঁরার ভাইঅল বেশি আগ্রহী অইবো। জি, আঁই আইর। তো এতেকাফ অইলদে তিন রকমর। না, রমজানর এতেকাফ? রমজানর এতেকাফ অইলদে সুন্নতে মুআক্কাদা আলাল কিফায়া। সুন্নতে মুআক্কাদা আলাল কিফায়া। এই সুন্নতে মুআক্কাদা আলাল কিফায়া ইবা অইলদে শেষ দশকর মধ্যে, রমজানর মধ্যে এলাকার বেগ্গুনর ফক্ষত্তুন দুই একজন অথবা 10-12 জন অথবা পাঁচ-ছয় জন, যে হনো জন, বেগ্গুন ফুরা এলাকার ফক্ষত্তুন যদি হনিক্কা যদি এতেকাফ যদি থাকে, তইলে বেগ্গুনর ফক্ষত্তুন আদায় আদায় অই যাইবো। আবার বেগ্গুন থাইলেও সমস্যা নাই। বেগ্গুন থাইলেও অসুবিধা নাই। ইয়ান তো এক্কান অনরে মার্ক গরি দি, আঁর দর্শক অকলরে, আঁরার গ্রাম অঞ্চলত আঁরা ইমাম সাব অকল যারা আছি, আঁরা যে তিয়ার মসজিদত ওয়াজ গরি, তো মুরব্বি বেগ্গুনে হদ্দে একজন থাইলে অতো, আঁরাত্তু কিল্লাই থা ফরের। বিষয়গান কিন্তু এইল্লা ন। ফরজে কেফায়া দে একজন থাইলে আদায় অই যাইবো দে। কিন্তু বেগ্গুন থাইলে বেগ্গুনে সওয়াব ফাইবো। এবং আর এতেকাফর ফজিলত তো অপরিসীম। অপরিসীম। তা এতেকাফ একজনে থাইলেও বেগ্গুনর ফক্ষত্তুন আদায় অইবো দে। আদায় অইবো দে। কিন্তু যদি অনরা যদি বেগ্গুন যদি থাইতারন তইলে সোনায় সোহাগা। সুপ্রিয় দর্শক, আঁরার বিজ্ঞ আলোচকর আলোচনাত্তুন আঁরা শিক্ষণীয় এতেকাফর গুরুত্বপূর্ণ মূল পয়েন্ট যেগিন, এগিন আঁরা অনরার হাছে তুলি আইন্নি। অনরা এগিন চাইয়েনে আঁরা সংশোধন অইয়ুম, আঁরার এই যে আল্লাহ পাক রব্বুল আলামিনের প্রদত্ত নিয়ামত হায়াত, ইয়ানরে আঁরা দামি বানাইয়ুম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।